河中啊，水呀。面啊！河中水面啊，頭先花家門安居在何處？怕雲來出馬，出啊！白雲深處，為呀我啊， 此場盤古開天闢地，創造了山川湖海、飛禽走獸，改變原本一片寂靜的世界。𠊎女媧不如也來效仿佢盤古大神，再造奇景，增添人類啊！ 賢妹，這啊，就係你創造的人類嗎？ 係啊，阿哥，只愛𠊎施點法術，佢兜就會變成摎𫣆相像了。 哦，該佢兜敢會法術啊？ 𠊎係造人，又毋係造神。人類毋使麼个法術，佢兜就像世間的鳥獸共樣，飢餓就食，困倦就眠。 啊？就如此定定嗎？ 恁樣毋就盡好了嗎？ 女媧，你既然分人類生命，將這片土地交予人類，就應該賦予佢兜聰慧的心智，用佢兜自己个力量去創造出美好个人間啊！ 阿哥，此言差矣。𫣆俚所生的三個子兒，玉帝掌管天庭，黃帝管理人間，明帝掌管地界。𠊎並無將人間交分人類。𠊎造人係為著分我與黃帝在人間有人好做伴。過再講，人類哪有需要麼个法術？佢兜啊，只愛聽命我與變化。 女媧，你不能如此做法啊！ 無𠊎女媧，就無人類。我已賦予佢兜生命，佢兜還愛要求麼个呢？ 哈，女媧啊！如此所為，恐過此時啊，萬物生靈，豈可啊強使啊！大地之土啊，孕育其神啊，豈可強賦？逗留人間，𠊎俚走吧。你我同順影，遊天外。 我不走了。 阿哥。 𠊎愛留在這片大地啊！ 哈？𠊎俚有神職在身啊！ 夫妻情願不做神，𠊎愛成為大地第一個人類呀！ 你不癲不神？𠊎愛分人明白，也愛分所有个人類明白，佢兜係天地之間最有靈性的種族，人類有無限智慧的心智啊！人有命運啊，自明白呀，會係萬物行主啊，在呀。 𠊎俚係高貴的神仙啊！ 智慧同行啊，變人類呀，真見啊，一定啊。心間一定啊，有大地之土啊，來呀，安排呀！ 阿哥，不可啊！族長有講，趙家公子愛討親囉！只愛你兜身世清白、容相美貌个姑娘，就做得上門提親。𠊎俚趙族，綽綽有賞，綽綽有賞啊！ 公子大哥！ 嘿，你仰會又來啊？ 大哥，相信𠊎，𠊎這擺紹介个姑娘哦，一定係清清白白，又靚又得人惜个，保證該趙公子哦，一定會滿意个啦！相信𠊎啊！ 相信你啊！你每擺介紹个姑娘，毋係手翹腳跛，就係容貌拗蠻濟。就因為你，𠊎俚有幾多个男仔人痛苦一生，拜託你啊，較好心頭仔啊！ 哎喲，失禮啦，失禮啦，該都係頭擺个誤會啦，這擺哦係無共樣哦，𠊎摎你講啊！ 點呢？你兜摎𠊎聽等，下擺麼儕放佢入來，就打斷厥个腳骨！ 哎，公子大哥，公子大哥，公子大哥，哎，公子大哥！你兜敢恁樣對待𠊎？較注意兜，這生意會斷𠊎餔娘啊！見死𠊎無目水毋使怕！哼！看嘛看，莫看我啊！哎喲！你行路毋會看路啊？𠊎做看路係嘛？ 嘿，你撞著𠊎，還講𠊎行路無看路啊？ 哦，你个意思係，你行路，𠊎還讓路分你係？𠊎係麼儕？𠊎係堂堂土族个族長夫人寶妹啊！ 哼！ 叫麼叫，叫啥人？ 嘿，夫人，你上擺介紹分𠊎倈仔个姑娘，仰會係隻跛腳个？ 哎喲，佢仰會跛腳个喏？分明係若屋下个地泥就無平啊！你帶佢去平地个地方毋就好咧？ 你，杜夫人，𠊎上禮拜用橡皮摎你換个火棉，你乜分佢踢手仔，恁樣个交易無公平。 嫌小，嫌小，該樣式仰會同意呢？你摎𠊎閃開！哎喲！這位姑娘，你係來大鼓山做客个無啊？還係愛來尋親戚个啊？你幾大歲數啊？𠊎自我紹介，𠊎係土族个族長夫人。哦，𠊎問你啊，你成親吂啊？哦，若無𠊎寶妹吼，摎你講一門親事，你感覺仰般啊？哎喲，你莫緊笑啊！你正講愛摎𠊎講你今年幾多歲，𠊎好摎你尋對象啊！你講啊！ 哎呀，你這細人仔啊，係你買菜買到這下吂轉屋下，屋下都該等你轉去煮飯啊，還毋遽轉去？ 哎喲，杜三伯！ 嘿，毋係三伯啦，係阿三伯啦。 哦，阿三伯咧！ 我伯咧，𠊎還弓蕉咧。 哎呀，好啦好啦，頭先个姑娘係你个？ 哦，佢呀，佢係𠊎个遠房親戚，佢个名安到玉環。佢還係𠊎阿伯公哦。 哎喲，這位姑娘哦，靚膩膩，定定毋好講話，笑起來吼，有點味个得人惜哦。啊，𠊎吼，想愛摎佢講一門親事，你感覺仰般？ 哎呀，承蒙寶妹呀！你看啊，𠊎屋下个玉環不單淨生來當靚，手也當巧，針線啊、家務事啊，佢當齊，佢都會做。哎呀，𠊎同你講哦，佢除忒毋會講話，佢麼个都會做啊。 你講麼个？ 哦，佢生來當靚。下一句。 哦，手也當巧。 下一句。 哦，佢從來就毋會講話。 係隻阿狗，你摎𠊎閃開，莫在這位奸奸詐詐。 對。王孫苦命偏無土，主子毋從西去。苦生命苦寒，主子心不結氣。土娘民心為本，主子鄉協下惹氣。自然為苦悶，主子開命喪氣。危險命苦貧，主子風濕理節痛。索養命苦，主子下氣不通。內風風，未敢問無話通啊！主子內大風險痛啊！馬王未可問無話通啊！主子中風來送寒頭痛啊！可知來愛呀上，有米呀草啊！水邊香草是一堆火，此中未敢明知好。故所將佢安啊名啊，明目啊來坐啊。 大哥，前面就係大鼓山了，咱來去吧。 入山。來來來，今晡日這係𠊎土空新娘个姑娘，佢摎親前个無共樣哦，佢係做娘。來來來，大家試看啊咧。來。 你兜又怕靈怕事嘿？ 無事情，無事情，你兜自家倒來哩。來來來。哎喲，你仰會在這卜卦哦？你毋係去摎趙組長个倈仔做媒啊？ 連話就無講到，就分你噭出來咧！講也會講，𠊎乜係一個土主个組長夫人，你講啊，佢兜仰般做得恁樣對會做得恁樣對待你啊？摎你講啊，你做了恁多个媒，無一擺係成功圓滿个。下二擺講媒這種事啊，你就毋好做了，免得卸面皮哦。 你這無老實个！𠊎去講媒，仰般就卸面皮咧？講媒吼，講个係天時地利人和，好本事拗蠻大哦！𠊎啊，今嘛還係會分人啊來呀騎馬虎哦那，哎喲，全啊係呀還係贏，哪位呀？完全因為你哦，想嘛多啊！吐啊，吐啊，還係人，那口啊，又啊，看嘛笑哦，那，哎喲，難嘛人嘛還係孤，那時啊，故事還係強無心啊救啊！𠊎頂上頂下來辛辛苦苦，做媒講親行大路，萬那分个姑娘就無啊耐親，乜多全啊什麼看出啊出啊！ 夫人啊，你辛苦个做媒，也為了𠊎土著个後代著想，你真是用心良苦啊！𠊎一定愛促成一對圓滿个親事。 你土著个人口使用較少，你摎他處个人做媒，也為了𠊎這个人口更加希望。那麼， 仰仔，有這个想降下个事吼？ 寶妹啊，你敢係為𠊎土空降一個無奈仔啊，也好為𠊎土著有後啊。恁樣講起來，你係同意囉？ 𠊎寶貝對天發誓，𠊎若無促成一對圓滿个親事，𠊎絕對毋降𠊎！ 啊！哎呀！ 啊，這位个處長係？𠊎就係處長，名喊土空。 𠊎係處長夫人寶妹。啊。 𠊎俚路過此地，想愛在這借歇一暗晡啊。 無問題，來來來來，落來落來。 有兜假好人欸。 哎呀，佢兜只係借歇一暗晡，有麼个要緊啊？ 該下二擺全大鼓山个人都來這歇雨啊，該𠊎愛食麼个做麼个。 大嫂，借歇一夜，係毋係有麼个條件，出所無妨啊？ 哎呀，這位仁兄啊，無條件，無條件。 條件係無啦，毋過吼，你愛拿有價值个東西來交換。 哦。大嫂，𠊎這有息仔草藥仔，毋知你用得著無？ 草藥，拿來看。這係治麼个个？ 啊，這个藥丸係甘草製成个，專門治咳嗽、喉嗹痛个啊。 這位大哥，底背都靚，底背都靚啦！靚啊，靚啊，最糟嘛，𠊎這吼有盡多个膏藥啦，係𠊎土著个妹春所製个，在大鼓山吼係還蠻出名哦！你兜盡量啉，盡量啉啊！ 承蒙，承蒙。 盡量啉。 有人會來奉膏藥呢？𠊎先去無閒啊。 無閒做你，無閒做你啦，好。 來來來。 啊，大嫂，𠊎有事情愛來請教你啊。 哦，你講吧，這大鼓聲知著个時候，若係𠊎講毋知，就無人會知咧。 啊，𠊎看這位，土皮水美，但不知這最好个水質摎土質在哪位呀？ 哎喲，你問𠊎就對半个啦！講到這土質吼，自然就係該頭處个最好。若係講到這水質吼，頭先啊，你也啉著這果肉个味緒，自然就知係𠊎土著个最正。 大哥，該草藥自然就愛到頭處去摘，該水。 大嫂， 該𠊎俚敢做得將一息仔水帶走，𠊎俚想愛製作藥丸會用著啊。 恁樣啊，只有一息息仔个為難了。 啊，來，𠊎這還有一息藥丸，你留等用吧。 新買个刷仔，好刷好刷啊！ 該水在哪位呢？ 順等𠊎个手來看。就在該片，去拿吧，盡量拿，有幾多就拿幾多。 多謝大嫂。 欸，這位細阿哥，你看起來真緣投欸，討親忙啊？ 嘿，大哥，𠊎來𢯭手啊！ 細阿哥，該你討親忙啊？欸，莫走啊！哎喲，實在哦，問話也毋會應𠊎，你愛摎𠊎講，𠊎好摎你尋對象啊，你知無啊？哎喲！ 來來來，承蒙，承蒙。寶妹，這係？ 哦，頭先个人客分𠊎个。 這圖記，這係神農个圖記啊！ 哈？神農？你係講教導人民種米糧，上片把藥醫治病人个神農，莫非？ 就係佢！ 𠊎又將佢留下來招待，𠊎又實在好歡喜啊！哎呀！𠊎麼个會無咧？係玉環呢？你在這位做麼个啊？哦，尋𠊎哦，尋𠊎做麼个？愛問講仰係？你在這位等𠊎哦！欸，這毋係趙公子係？若爸哦，正想愛摎你姊妹人講親事啦，大家哦就在該相爭啦。 就係囉，堵毋著佢兜，𠊎正走出來个啊！ 哎喲，𠊎寶妹好摎佢娶一個滿屋个姑娘，你！ 𠊎這下無想愛討了。 哎喲，好啦好啦，你莫走，𠊎馬上就倒轉來哦！你莫走哦，𠊎馬上就倒轉來哦！ 天明一時看到，風神提起送年好比天上个神靈，月亮寒星不知可有情義，心胸強強怕錯開天地。欸，姑娘，在下姓趙名顯明，毋知姑娘个名姓，在哪隻部落啊？冒犯，冒犯，歹勢啊，請你原諒啊！姑娘何必春天時？河山鮮花帶熱淚，吐覆青春何風味？弄濕清風腐花淚，使得孤花緊嬌美。 這一首龍年強裡中，影子萬花一線紅。心前落石影子河上，一陣愛意掛到心上。 姑娘，你个名係？你係玉環。玉環對過愁連連，天明飄飄飛上天。有情何須有語言，愛自然在心田。 可是樹頂把鳥啼，梅子落地強上面。 他鳥表示有愛意，甘願做俺樹上情。 你个初戀，該啊該滋味，親像春天个日頭照大地，你過兩日吼，正去尋佢吼。乖，拿轉去，拿轉去。 欸欸，玉環姑娘，你戴哪隻布櫳啊？ 戴哪位？問𠊎毋就知咧。 杜夫人，你識佢啊？ 當然囉，佢係杜三伯个遠房親戚，玉環佢吼係非常个尊敬𠊎哦。 可做得請杜夫人摎𠊎𢯭手這門親事啊？ 當然 哦！高帽子啊！恁多个媒人上門來，你這个布孝子也敢摎𠊎嚇走啊？ 邱處長，𠊎摎你講啊！ 喊佢將人捉落轉去！ 欸欸，杜夫人，愛記得哦，愛記得哦！ 邱處長，𠊎同你講，𠊎有一個姑娘啊！ 你紹介个姑娘啊，毋係翹手，就係腳跛啊！ 哎喲，這擺絕對係好手好腳，毋過係隻鴨腳。 還較死啊！𠊎倈个親事啊，你毋使三隻鼻孔都管！哼！ 欸，邱處長，邱處長，欸！哦吼，𠊎講到搖籃菩薩，又係無子無。 姑娘姐，神農佢兜走去哪啊？ 哦，前幾日講吼，愛去採藥啦，應該會倒轉來咧。 哦，欸，𠊎摎你講哦，神農啊，係𫣆所有族人个貴人，佢想愛在這待幾久都無要緊。你啊，只管好好招待就好，屋下東西1000擔用毋去个。你啊，毋好摎人收麼个好處，你知無啊？ 𠊎知啦，𠊎寶妹敢係恁貪心个人呢。你，𠊎若無摎別人換兜東西，𠊎恁樣做个爛爛款款無打無扮，敢樣像个族長夫人欸？ 馬上就會好額咧，因為啊，神農佢講。𠊎這个水，當靚麗，開花姑娘好時機，哪用你兩用下去，毋知會係麼个味喲哪，喲喲得喲。 老夫做事不打不起，娘是喜娘強桃李，娘得失敗个樣式，𫣆俚毋就怕了你喲哪，喲喲得喲。 毋過你會恁樣想，若係仰有成功呢？娘厝邊姑娘恁好个東西，邊可還價記得好用皮，一體三通，有話有道理，高手翹腳就好有一比，進出神仙，神仙打屁，神仙打屁，紅到生氣。 著吼！神農除了教𫣆俚種姑娘，無想到做生理个手段，還真係棒棒水母，高明啊！ 哎呀，這看起來時間差毋多咧，也毋知這係麼个味道啊！哎呀！ 仰仔？失敗！ 這味道實在還好！ 杜夫人，來來來來。趙公子呢？ 該玉環姑娘。 𠊎看你吼，毋使妄想了啦，若爸佢吼，莫過開呀，莫過開呀。 𠊎，欸，這係麼个啊？ 嘿，係新釀个啊，趙公子愛試看啊無？ 來一碗。 好。來。哎呀，你慢慢仔試啊。 加一碗。 好。來，來。 哎喲，神啊！神農啊，𠊎正出去使喚你，你就倒轉來了。哦，這小可事吼，𠊎來就好，𠊎來就好，你兜辛苦了，去休息，去休息。𠊎來就好，𠊎來就好哈。 欸，神農啊，𠊎聽了你个話，用糧食去釀，你試看啊，味道仰般？ 好啊，食啦咧。 來來來。 哇。哎呀，這个味道太好了呀！ 哈哈哈，太好了，太好了！ 你應該摎佢安個名啊！ 嗯，𠊎應該愛摎佢安個名啊！這係一個好味道，佢个價值實在高，會啊比一般个姑娘，係啊用啊微量來釀造啊。好看啊，係用心良苦啊，無論成敗也愛自作自受。一餐歡喜，你若從啊有，自問用你後面香氣啊流，用氣足足29，不分你啊，你啊看書，𠊎啊保證。食了加一補啊，食了後日會打千秋，今日就來安個名。土康將佢安啊名啊，安到就啊， 好酒，加一碗。 好，來來來， 好名，好名啊！ 神農啊，來來來，來請你食酒。 來來來，𫣆大家共下來食酒啊！土康大哥送你，用出這般好味緒，酒飲腸肚軟了胃，發帖痛目又開鼻。青色个青山，肅穆青翠，分你春風送來个人情味。姑娘，釀酒个好氣味啊！聞來歡笑係珍貴。 高帽子啊，你也敢害𠊎卸面子啊！今晡日係你成親个日，記得提轉去！ 哈！今晡日佢愛成親啊 ！𠊎正無愛啊！ 你講麼个？你敢毋聽阿爸个安排啊？ 你這死老頭啊！ 你敢罵你个阿爸啊？ 罵聲！講，除了玉環，別人𠊎無愛啊！ 哎喲，著啦，著啦，玉環姑娘佢吼！毋係，𠊎清清采采來學囉，佢做事拉拉哩哩毋會潦草，毋會潦草啊！喜福諸事手藝好，打紅家務，打紅家務，都會拿做啊！ 無打，無對講到恁多，其實毋得面面囉囉，面面囉囉。愛𠊎子討阿狗，你頭腦係哪位？你頭腦係哪位？毋拄啊好。愛𠊎湊湊啊，討一個阿狗个餔娘，𠊎毋同意啊！哎喲，你再堵堵會看著𠊎做啊，遽遽跈轉去！ 哎喲，佢个打當困啦，討毋來又送你欸！ 你看， 哎呀，打爽打爽啦！ 你兜係分佢試著麼个姑娘，會變成這款个模樣啊？ 係煮酒啦！ 酒，酒係麼个東西啊？ 你係麼个東西？ 哎呀哎呀哎呀！你這個不孝子啊！ 你這老癲童！摎你講話真費氣，啦啦啦，哎喲喲！真心實話你全聽你耳，本夜今生無討到佢，啦啦啦，哎喲喲！𠊎甘願隨个日頭歸了西。歸了西。 哎喲，無家無儕，無家無儕。 哎喲，這就係姻緣天注定，好頭又好尾，你若想愛男子漢，你就遽遽答應啦！ 哎呀，這酒分佢試落去，佢會做出麼个事情，𠊎係毋知哦。 哎呀！ 好啦！你將這個麼个麻煩个姑娘帶過來吧。 係玉環啊！ 無天無地啊！哼！涂組長， 麼个事啊？ 𠊎等下喊你拿五垤羊皮來換。 愛換公羊係？ 毋係，愛換佢食个酒啦！來了！哈？年獸就愛來了！祖龍，這片交分你啊！哎呀，大家趕緊囥起來啊！ 係啊，遽遽囥起來！來來來來！ 年叔，現在你莫，大哥，等下對付年叔，小心為要啊！ 曉得。玉環，你愛起來，遽囥起來啊！哎呀！看齊啊！眼神啊！張地情，甘願去做上公平啊！玉環，你轉來呀！ 走，走！有受傷無？ 大家有平安無？ 唉，這年獸每到365這天都會來這片食人，若毋係祖龍善用火術，勉強還能保護村民个性命。不過，這年獸若係食毋著生人个貢品，佢一定還會倒轉來呀！唉呀， 奇怪呀！方才佢夫妻行近前啊，眼看性命愛犧牲啊！怪獸退後，毋敢咬來又毋敢喊啊，也毋敢近前，合上眼啊！祝融火燒竹仔出凶聲，惡獸聞香佢就著了驚。這係年獸來該啊玉鼎，大家嘛來相識堂啊！ 365這天，大家掛起紅布，點起豬炮聲啊！ 嘿，年歲過，大家都平安咧。來，你兜來，𠊎部落來，𠊎土公請大家食酒。來來來來來。 欸，行啊！ 放心，毋使拿東西來換，免費个。 繼續做下去哦！ 來來。 師友，你我雖然係對頭人，不過𠊎俚乃是同祖並同根，今係兄弟爭鬥戰，勸你休同江科泄雷霆。 放肆！欺人太甚，看刀！一心妄想，佔地為王，同一莊園，山河寸功。自幼生來，野性猖狂，看係誰弱，哪家係強。 小小部落，小小部落，痴心妄想。望天面前，望天面前，敢逞豪強。先見歸處，雖不見容。劍出小事，劍出小事，愛你命送。哎呀，眾戰士，你兜係仰般个啊？ 係瘟疫，師友，勸你還係投降吧！ 退呀！ 莫對狂妄，收兵歸場，傳來神農，西門端雄。大地瘟疫四下蔓延，層層愁悶啊，湧心間。大難來臨啊，人人都啊向啊沖天喊啊，天上神啊仙啊，在哪邊啊？ 賢弟，自從班禪之戰，你大敗一場，𠊎俚也好久不見啊！ 係啊，𠊎也已經毋係賢弟，𠊎係神農。 皇帝，不可！ 佢兜兩儕係你个大將刑天李達。 𠊎係刑天之子刑川。 李達之子李武。 哦，你等个父親就係第一勇士戰將，已經你兜啊！哈哈哈哈哈！ 你， 賢弟，聽講你班禪大敗後，就改名為神農，嘗盡百草，行醫救人。今日請你來，就係為了問你一事啊！ 皇帝，𠊎這下一路觀看，南片部落屍橫遍野，但不見你等將士得瘟，莫非你已經有解除瘟疫个藥方嗎？ 無，我个眾人避免瘟疫，定係天意。凡是對抗𠊎皇帝个人，定會服瘟。 哦！服瘟係天意嘛！ 當然。 該你尋𠊎來這，係為著麼个事情？ 尋你來，係愛勸你一件事情啊！ 何事？ 蚩尤部落摎𠊎軒轅族對抗交戰多年，已經瘟疫降臨，乃是天意。𠊎想啊，你應該順從天意正係呀！ 你个意思係愛𠊎莫去𢯭手蚩尤醫治瘟疫个病情嗎？ 正係，蚩尤族一旦為著這擺个瘟疫，而消滅對抗𠊎个能力，𠊎皇帝便能平息惡戰，奠定天下，分土建國，華夏奮興。你聽𠊎个勸，莫救蚩尤族，便能成我大業，意下如何啊？ 軒轅啊子啊，求救瘟啊民啊，皇帝蚩尤啊子啊，天下定啊。 你龍心狗氣，大哥，莫聽佢滿口胡言啊！ 大哥， 分土啊，建啊國啦，為百姓啊，華夏是分啊強啊，順天應啊。皇帝佢心懷天下，佢會來無眠啊。𠊎敢愛聽從天意啊，走尊賢啊。皇帝啊，你會分獨角羌一路打拚啊！神農行義，來只為救人命啊！一點定天下，文明定，創下了以上督察將士，文史圖畫好名聲。神啊，農只係出个義命，行義只為來去啊救病，為救人甘願行遍萬山萬平。行傳林某。 在。 隨𠊎登山採藥啊，回轉太古啊城啊！神農請來了無？神農請來了無？哎呀，神農啊！神農，吳楚人因為保溫死亡个人已有數百名。神農，你一定愛救吳楚人个性命啊！ 𠊎會盡我所能。毋過，此瘟疫之毒，𠊎還吂有研究出解毒之方。此藥草只能暫時分病人毋會感覺痛苦定定啊！ 麼个？來呀，將佢兜都捉起來！ 陳友，你這是何意啊？ 講麼个？尚未研究出解毒之方， 𠊎看你係得著皇帝个好處，分佢收買，已經來了，愛加害𠊎眾人，你講是也不是？ 蚩尤，你將𠊎神農當做係麼个人囉？ 哼，知人知面，不知心啊！ 蚩尤，大哥為著你，摎皇帝反目成仇，冒險到這救人，你仰會恩將仇報啊？ 係𠊎無情，還係佢無義？神農，你講，係毋係皇帝派你來這加害𠊎蚩尤族个？若係不肯講實話，𠊎就將你兜都刺死！ 大王，總係無恁痛欸，感覺好盡多咧。 好，放了佢兜，將佢兜身上个草藥都取下來。神農啊，聽講瘟疫已經傳到南邊去了，這兜个藥方只能分𫣆俚眾人用。若係你拿去分皇帝个人，這可就對𠊎不利囉。來人，送客！瘟疫已經傳到東方了，無想到瘟疫會傳得恁遽啊！ 東片，𫣆俚遽遽趕去太鼓山看啊咧！ 壞了，𠊎身上無草藥了。 看來，這瘟神係對四方而生，隨我上山摘藥，鋪下百草陣，消除瘟神是不可延遲。 好， 王會長，此去十分危險，小心為要，不可逞強。 曉得。青山百草，虎丘青山百草苦修行，記載已見本草經，分為上品、中品、下品，行醫秉持一片心啊！走進門神入山林，披荊斬棘路艱辛，走斬草除根，瘟疫滅盡。勇衝冒險。救世人。瘟神出現，土下拔草出。麼人咧？啊！ 大哥， 先生， 你愛保重。𠊎無法度過跈等你了哦。 先生，你放心，𠊎馬上去找藥草，尋藥方來救你。你等啊，你莫，你莫，你仰般形，你仰般形啊？ 大哥，失禮，𠊎無法度陪你到最尾。 你莫，做毋得，做毋得，你兜等啊，你兜等啊，𠊎去尋藥草啊！滿天烏雲散不去啊！遍體是書，終成堆啊！神農山上，對不起啊！行船的夢，𠊎个好兄弟啊！來日方長啊！無言天。出來，出來，神啊，有你來時，半残一轉回來，命喪風高，臨終時交代呀，好好來照顧你。𠊎兄弟相稱，一路相隨啊，天啊喲，死啊出，一行啊來去啊。命，係為著分我兒統治人間。不料你等竟然如此，無理無情又無知。只愛係犯下我兒之人，必愛滅亡。不過，這个神農心智卻是不一般啊！神農一心之意，係創意。你係麼儕？你想愛做麼个？愛去哪位？毋知。你敢知你在哪位呢？𠊎毋知。你係人嗎？𠊎當然係人啊！係人仰會恁無頭腦？自家想愛做麼个也毋知，想愛去哪也毋知啊！你自家在哪位也毋知，這个頭腦到底在該想麼个東西啊？為麼个𠊎愛知呢？人若係失去了心智，失去了思維，該外背該兜飛禽野獸，有麼麼个差別呢？ 你係麼儕？ 還曉得問問題啊？看來𠊎頭腦還係比鳥鼠較聰明一息仔。 你到底係麼儕？ 𠊎毋會摎你講。 你為何會帶𠊎來這？ 哼，問題還真不少啊！告辭，你能勝得過𠊎？你這下可能勝毋過𠊎，毋過你个內在潛能一通了後，說不定你就能勝過𠊎了。 你這係麼个意思啊？ 人係天地萬物之中最有靈性个動物。人之所以有別於其他个動物，係因為人有心智，心智越開，能力就越大。明白嗎？ 哦 ，𠊎來問你，腳下為何物？ 大地。 頂項為何物？ 蒼天。 地有幾分天有啊，地高星辰到底有啊多少？天外究竟有啊何物？東風旋起又西風落下，你頭江河為何又西風流開？地有東風呀，地太海。日為何啊？分出呀一年為何又分四季來？ 1萬年前係麼个模樣？1萬年後又會變成麼个模樣呢？前輩，這兜愛如何得知呢？ 這兜是需要全人類不斷地去向自然求索个事情，總有一日會知啊。所以人類若愛生存進化，就愛不斷地思考與求索。前輩，該𠊎應該愛思考麼个？就如同你不能為別人思考共樣，𠊎也不能代你思考。該仰般思考，只有你自己知曉。你合上你个雙眼，你看見了麼个？一片烏暗，你想愛看見麼个？𠊎看見了人間，遍地開花，無病無災，子孫綿延。毋過，這只係𠊎想像个定定啊！你若係想都毋敢去想，該仰般會實現呢？思考，就係分𫣆去想像；求索，就係分𫣆腳踏實地个去做。記得，你愛煞猛努力去實現你个想像。前輩，你到底係麼个人？若个母親實在係了不起个女人，佢獨自將你撫養成，實在也難為佢。前輩，你，神農，若个性格穩重，毋過若係你不能早日進前一步開發你个心智，固步自封，你是不能進步。好囉，若係你還吂有想清楚你應該愛做个事情，就先睡一覺目吧。 阿姆，阿爸佢生來仰般形？佢生來呀，一馬尊啊，氣質來又高貴哪。佢思想哦，濛濛啊，不浪啊，在心啊，會啊。 今日到哪位？ 子怡呀。你父親歸呀，嘿呀，我祖哦，你那佢在呀，哪呀，歸呀，歸你佢敢毋會思念𠊎俚嗎？仰般毋來尋𠊎？ 佢當然會思念𠊎俚，佢一定會來尋𠊎母子个。𠊎相信佢一定會來。你夢著若个母親。你係吾父親。 血脈相連，永遠也脫離不開。係，𠊎就係若个父親。 父親，你仰會在這？為何你無來尋𠊎摎阿姆呢？ 𠊎俚毋係在這相見了嗎？𠊎係伏羲。 人王伏羲？ 被稱為人王伏羲，係因為𠊎係世間第一个人類。 父親，該你為何將自己封關在此洞之中啊？ 這，女媧造人，賦予人類生命，就係為有打開人个心智。佢只不過想愛代佢个子女黃帝，在世間製造一息仔部落。人類誕生之初，凡人處於蠻荒之中，野蠻、愚昧、慈愛無情。 𠊎無想愛看著𠊎个族人部落自相殘殺， 更加無想 愛傷害人个性命。 𠊎自關石洞，思考人類應該愛如何開發心智。 𠊎俚已經曉得如何用火起爐、煮食，你教導人民如何耕種五穀糧食， 黃帝之妻嫘祖造傘，分𠊎這下能得著雨戴帽，軒轅族个人也發明了文字車船，這兜都係代表人類个進步。黃帝到底係女媧个子女，佢帶領人類開創有序个新時期啊！𠊎遊歷山川，探尋萬物个奧妙，得知人類心智有新奇，人類有還較好个開發。毋過，毋係靠黃帝開創文明，係靠自然萬物之間个大愛啊！ 大愛？ 為父問你，你嘗遍百草个目的係為著麼个呢？希望啊，人類啊，健全來傳後代啊！親人不會病啊痛啊苦，哎呀，哎呀。不愧係我仁王之子啊！你天資啊聰啊慧啊，心懷啊大愛啊，相信你能改變啊人類啊，帶美啊來啊！毋過父親，就像你講个，女媧創造人類，只不過係玩物定定啊！不，人係可以改變。哦，改變？無毋著。相信女媧萬般也想毋到，人類毋單淨只係創造文明，人類个心智也會隨之發展開創。總有一日，人類心智能得主持自己的命運，不受上天的安排。有可能嗎？我意啊，只愛人類不再恃勢野蠻無情，你心中个大愛，係可以改變人類未來个心智啊！好，𠊎會盡我所能去做。父親，你知𠊎敢做得到嗎？當然，只愛你大愛之心不變，還你養育救人个心意不移，你就能做得到。解除此瘟疫个藥草係斷腸草，𠊎應該去哪位尋呢？你愛个藥草，是在仙蹤在遠一之山，位於洞庭之山東300里，多虎獸，多怪蛇，多怪木，不易攀爬。唉，此草大有幾毒，毋過佢卻可以摎瘟疫相克。神農我子啊，愛取此草，可能九死一生，你還係愛去嗎？你就快去吧。溫度，成為天下共主。統一中原各部落，推行立法，開創文明制度。不愧係我的親生兒啊！女王心中起波瀾，心智變化為難。年年付出有情感，秋月鳥樹踏秋山。夫妻係你無，萬萬無想到，𠊎一手創造的人類，竟能創造商貿、醫藥、農業、音樂，已經超脫鳥獸的智能了。千里奔啊！嘿呀！千里奔嘿呀！一个人啊！上千啊，百啊，錯，奔出來緊啊！世間呢，不分啊，人呢好人啊。仙煙叢林何問啊明，我匆匆農業一樣上，貓一樂器加一聲音。大地堅強好環境，煙消明處萬生境。其中，這个音樂啊，你兜愛特別用心仔細哦。音樂佢毋單淨可以用在祭祀、慶賀等情形，最重要个係，在文明不斷開創个地圖，𫣆俚會緊來緊進步。毋過毋好毋記得哦，在文明之下，人類不可忘記了內心最初本性，簡單快樂个心，摎對人相愛个情。音樂會引導你兜走進這粒心摎這份情啊！這大地，無論過忒1000年還係10000年，只有愛，正能分𫣆得到平靜啊！人世間有大愛，正係最重要个智慧啊！打開心智，啟發本性，愛在本性重新起程，對心完成啊！唉，我身已殘，徒傷春，獨身孤身，難留在世間了。就分這琴音之聲，送𠊎最後一程吧。跪求你慈祥，跪請你治病，求得真身金，尋得出